الله الرحمن الرحيم. ރައްބީގެ ކީރިތި ނަންފުޅުން އަޅު ފައްޓަނީ. ޙަމްދާ ސަނާއިން ޙަޟުރަތަށް ކުއްތަންވަނީ. އަޙްމަދަ ޙަބީބަށަ ކައުއިތުރު ރައްބީގެ މާތް ޞަލަވާތްތަކުން ލޯބީގެ ވެދުމެއް ފޮނުވަނީ. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ވާދަވެރި ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑަށް ވަރަށް ގިނައިން އިވޭ ވާހަކައެއް މީ. އާޓިފިޝަލް އިންޓެލިޖެންސް ގާތުގަ މީހުންގެ ދިރިއުޅުމުގަ ދިމާވާ ކޮންމެ ވާހަކައެއްވެސް ބުނުން. އަޅުގަނޑަށް ޔޫޓިއުބުންނާ ނޫނީ ޓިކްޓޮކް ފަދަ ވަސީލަތްތަކުން އަޅުގަނޑަށް ފެނޭ ވަރަށް ގިނަ މިފަދަ ވީޑިއޯތަކެއް. މީހުންގެ ދިރިއުޅުމުގަ ދިމާވާ ކޮންމެ ހާދިސާއެއް، މީހުންގެ ދިރިއުޅުމުގަ ދިމާވާ ކޮންމެ ހާދިސާއެއް އާޓިފިޝަލް އިންޓެލިޖެންސަށް ހިއްސާކުރުން. މިކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ، އިންސާނުންނަށްވުރެ ބޮޑަށް އާޓިފިޝަލް އިންޓެލިޖެންސް މީހުން އިސްކުރޭކަން. އާދެ، މިގޮތަށް ކަން ވާނީ ސަބަބެއް ނެތިއެއް ނޫން އިނގޭތޯ. މިގޮތަށް ކަން ވާނެ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ފައިދާތަކެއް ލިބެންޏާ. އެހެން ނަމަވެސް، ކޮންމެ ކަމެއްގެ ފައިދާއެއް ހުއްޓަސް، އޭގެ ތެރޭ، އޭގެ ގެއްލުންތައް ވެސް ލިބޭނެކަން ހަމަ ޔަގީން. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އާޓިފިޝަލް އިންޓެލިޖެންސުން ލިބޭ ފައިދާއާ ގެއްލުން. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ އޭގެ ސަބަބުން އަޅުގަނޑުމެން ކިޔަވާ ކުދިންނަށް ވަރަށް ވެސް ގިނަ ގުނަ ފައިދާތަކެއް ލިބިދޭ އެއްޗެއް. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ކިޔަވާ ކުދިން ސްކޫލްތަކުގެ މަސައްކަތްތައް ހެދުމަށްޓަކާ އާޓިފިޝަލް އިންޓެލިޖެންސް ވަނީ ވަރަށް ވެސް ގިނަ ގުނަ އެހީތަކެއް ފޯރުކޮށްދީފަ. އިނގިރޭސި އެސޭއެއް ކަމުގައިވިޔަސް، ހިސާބު ސުވާލެއް ކަމުގައިވިޔަސް، ނޫނީ ދިވެހި މަޒުމޫނެއް ކަމުގައިވިޔަސް، އަޅުގަނޑުމެންނަށް މި މަސައްކަތްތައް ވަރަށް ފަސޭހަކަމާއެކު ވެގެންދޭ. ދަންނަވަންތޯ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ އަޅުގަނޑުމެން ކިޔަވާ ކުދިންގެ ގްރޭޑްތައް މަތިކޮށްދޭ އެއްޗެއް. އަޅުގަނޑުމެން ކިޔަވާ ކުދިން ނޭނގޭ އެއްޗެއް އޮތްނަމަ، އާޓިފިޝަލް އިންޓެލިޖެންސަށް އެ ސުވާލު ކުރުމުން މުދައްރިސެއްގެ ގޮތުގަ ނޫނީ މުދައްރިސަކަށްވުރެ ވެސް ރަނގަޅަށް އެ މައުޟޫޢު ނޫނީ އެ މާއްދާ ރަނގަޅަށް ކިޔާދޭނެ. މިހެންކަމަށް ވުމާއެކު އަޅުގަނޑު ދަންނަވާނީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ކިޔަވާ ކުދިންނަށް ފައިދާތަކެއް ލިބިދޭ. ދަންނަވަންތޯ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ އޭގެ ސަބަބުން އިދާރީ މަސައްކަތްތައް ފަސޭހަކޮށްދޭ އެއްޗެއް. ދަންނަވަންތޯ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ ހަމަ އެކަނި ވާހަކަ ދައްކާ ޓެކްސްޓް، ވާހަކަ ދައްކާ މެސެޖުކޮށް އުޅޭ އެއްޗެއް ނޫން އިނގޭތޯ. އާޓިފިޝަލް އިންޓެލިޖެންސަކީ މުޅި ޑޭޓާބޭސްތަކާ ކުންފުނިތަކުގެ ހުރިހާ މައުލޫމާތުތައް ވަރަށް ވެސް ރަނގަޅަށް މިކަންކަން ބެލެހެއްޓިދާނެ ފަދަ ތަކެތި. އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ މި ކުންފުނިތަކުގެ މައުލޫމާތުގެ ސިއްރުކަން ހާމަވެގެންދޭ. ސިއްރުކަން، މާފްކުރައްވާ، ސިއްރުކަން ޔަގީންވެގެންދޭ. ދަންނަވަންތޯ، އާޓިފިޝަލް އިންޓެލިޖެންސް ގާތުގަ މިފަދަ ސެކިއުރިޓީ މެޖާސްތައް، މިފަދަ ސުވާލުތައް އާޓިފިޝަލް އިންޓެލިޖެންސް ގާތުގަ އެހުމުން އެ ވަރަށް ރަނގަޅަށް ކިޔާދޭނެ. އަދި އޭގެ ސަބަބުން މިފަދަ އިދާރީ މަސައްކަތްތައް، މިފަދަ ކުންފުނިތަކަށް އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ފައިދާ ކުރާނެ. އަދި ދަންނަވަންތޯ، ކޯޓްތަކުގަ މިހާރު ވަރަށް ގިނަ ކޯޓްތަކުގަ ކުރާ މަހްލަރު ކުރުމުގެ މަސައްކަތަށް ވެސް އާޓިފިޝަލް އިންޓެލިޖެންސް ވަނީ ވަރަށް ގިނަ ގުނަ ފައިދާތަކެއް ގެނެސްފަ. އާޓިފިޝަލް އިންޓެލިޖެންސަކީ މީހުންގެ އަޑު ލިޔުމަށް ބަދަލުކޮށްދޭ އެއްޗެއް. ކޯޓްތަކުގަ މަހްލަރު ކުރުމުގެ މަރުހަލާ މީގެ ސަބަބުން އެތަކެއް ފަސޭހަތަކެއް ލިބިފައިވޭ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ އިދާރީ މަސައްކަތްތައް ވެސް ފަސޭހަކޮށްދިން އެއްޗެކޭ. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ ވަރަށް ގިނަ ގުނަ ފައިދާތަކެއް ލިބިދޭ އެއްޗެއް. އެހެން ނަމަވެސް، އޭގެ ސަބަބުން ގެއްލުންތަކެއް ވެސް ލިބިގެންދޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ކިޔަވާ ކުދިންގެ ވިސްނުންތައް ކޮށިވެގެންދޭ. ދަންނަވަންތޯ، އަޅުގަނޑުމެން އަބަދުވެސް އާޓިފިޝަލް އިންޓެލިޖެންސަށް ބަރޯސާވެ، އާޓިފިޝަލް އިންޓެލިޖެންސް ގާތުން ކޮންމެ ސުވާލެއް އަހާ، ދިރިއުޅުމުގެ ކޮންމެ ކަމެއް އާޓިފިޝަލް އިންޓެލިޖެންސާ ހިއްސާކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެން އަމިއްލައަށް ވިސްނަންޖެހޭ ހާލަތްތަކުގަ ނުވިސްނޭ. އަޅުގަނޑުމެން ޖެހޭ މިފަދަ ދިރިއުޅުމުގެ ހާލަތްތަކުގަ އަމިއްލައަށް ވިސްނަން. އަޅުގަނޑުމެން އާޓިފިޝަލް އިންޓެލިޖެންސް ނެތް ހާލަތެއްގަ، އަމިއްލައަށް ވިސްނަންޖެހޭ ހާލަތެއްގަ، އާޓިފިޝަލް އިންޓެލިޖެންސާ ނުލާ، އަޅުގަނޑުމެންގެ ވިސްނުން ކޮށިވުމުގެ ސަބަބުން ދިރިއުޅުމުގެ ކަންކަމުގަ ކުރިމަތިލުމަކީ އުނދަގޫ ކަމަކަށް ވެގެންދާނެ. އަދި ހަމައެއާއެކު، އާޓިފިޝަލް އިންޓެލިޖެންސަށް މާ ބޮޑަށް ބަރޯސާވުމުގެ ސަބަބުން ބައެއް ފަހަރު، ބައެއް މަސައްކަތްތަކަކީ އާޓިފިޝަލް އިންޓެލިޖެންސަށް ވެވިދާނެ މަސައްކަތެއް ނޫން. މިސާލަކަށް ދަންނަވާނަމަ، ވޯކްޝީޓްތަކުގައިވާ ޑައިގްރާމްތައް ކުރެހުމަކީ އާޓިފިޝަލް އިންޓެލިޖެންސަށް ވެވިދާނެ މަސައްކަތެއް ނޫން. މިފަދަ ހާލަތްތަކުގަ އަމިއްލައަށް މަސައްކަތްކުރަން ޖެހުނީމަ ސިކުނޑިއަށް ބުރަވެ، އަމިއްލައަށް މަސައްކަތް ކުރާއިރު، މި މަސައްކަތް އެންމެ ފުރިހަމަ ގޮތުގަ އަދާވެގެނެއް ނުދޭ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ވިސްނުން ކޮށިވާތީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ގެއްލުން ލިބިދޭ. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ ވަރަށްވެސް ކުށްކުރާ އަބުރު، އަޅުގަނޑުމެން މީހުންގެ އަބުރު ކަތިލާ އެއްޗެއް. ދަންނަވަންތޯ، xAI މީ އަޅުގަނޑުމެންގެ ތެރޭގަ ކުރީގަ ޓްވިޓާގަ ނޫނީ އެކްސްގަ ދައުރުވަމުން ދިޔަ އޭއައިއެއް. މި އޭއައި ވަރަށް ގިނަ ފަހަރު މީހުންގެ އަބުރާ ބެހި، މީހުންނާ ދިމާއަށް އެއްޗެހި ގޮވުމުގެ ސަބަބުން އެންމެ ފަހުން އޭއައި ޓްވިޓާއިން ނަގާލި. އަދި ދަންނަވަންތޯ، އޭއައިއަކީ ވަރަށް ފަސޭހައިން މީހުންގެ ފޮޓޯތަކާ މީހުންގެ ވީޑިއޯތައް ހެދިދާނެ އެއްޗެއް. އަދި މީހުންގެ އަޑުތައްވެސް ނަކަލު ކުރެވޭނެ އެއްޗެއް. ދަންނަވަންތޯ، މިފަދައިން އޭއައިއަށް މިފަދަ ކަންކަން ވަރަށް ފަސޭހަކަމާއެކު ވުމުގެ ސަބަބުން އާޓިފިޝަލް އިންޓެލިޖެންސް އަޅުގަނޑުމެންގެ ތެރޭގަ ދޮގު މައުލޫމާތުތައް ފަތުރާ މީހުންގެ އަބުރު ކަތިލުމުގެ ފުރުސަތު ބޮޑުވެގެންދޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ މީހުންނަކީ މީހުންނަކަށް ވެގެނެއް ނުދާނެ. އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން މި އުފައްދާ ފޮޓޯތަކާ ވީޑިއޯތައް ސޯޝަލް މީޑިއާގަ ދައުރުވުމުގެ ސަބަބުން މިކަންތައް ވެގެން މިދަނީ. އެހެންކަމަށް ވުމާއެކު އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން އިންސާނުންގެ އަބުރު ކަތިލާ އާޓިފިޝަލް އިންޓެލިޖެންސަކީ ކުށްކުރާ އެއްޗަކަށް ވާތީ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ ގެއްލުން ލިބޭ އެއްޗެކޭ. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސުން ވަރަށް ވެސް ގިނަ ގުނަ ފައިދާތަކާ ގެއްލުންތައް ލިބިގެންދޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ކިޔަވާ ކުދިންނަށް ކިޔެވުން ފަސޭހަކޮށްދޭ. ހަމައެއާއެކު އިދާރީ މަސައްކަތްތައް ކުރާ ބޭފުޅުންނަށް އެ މަސައްކަތްތައް ފަސޭހަކޮށްދޭ. އަދި އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ލިބޭ ގެއްލުންތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ކިޔަވާ ކުދިންގެ ވިސްނުން ކޮށިވެ، އަޅުގަނޑުމެންގެ މީހުން އިންސާނުންގެ އަބުރު ކަތިލާ އާޓިފިޝަލް އިންޓެލިޖެންސް ކުށްކުރޭ. އަޅުގަނޑުގެ އިލްތިމާސަކީ އާޓިފިޝަލް އިންޓެލިޖެންސުން ލިބޭ ގެއްލުމާ ފައިދާތައް ދަނެގަނެ، އެ އާޓިފިޝަލް އިންޓެލިޖެންސް ވީހާވެސް ހެޔޮގޮތުގަ ބޭނުންކުރުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.